భగవంతుణ్ణి ఎప్పుడు తలుచుకోవాలి? సాధారణంగా కష్టాల్లో, బాధల్లో, సంతోషంలో తలుచుకుంటాం. గుడికి వెళ్తుంటాం. గుడికైతే కొన్ని నియమాలు, సమయాలు తప్పనిసరి. అంటూ ముట్టు వంటివి చూడాలి. కానీ మనసులో తలుచుకోవడానికి ఇలాంటి పాటింపులు లేవని ఈ కీర్తనలో మనకు అర్థమవుతుంది. ఆ స్వామి నామస్మరణ ఎలాంటి వేళలలో తలుచుకుంటే మనకు అది దిక్కవుతుంది అని అన్నమయ్య వివరించే కీర్తన ఆకటి వేళల అల్లపైన వేళల. ఆకలిగా ఉన్నప్పుడు, అలసిపోయినప్పుడు హరినామం దిక్కవుతుంది. పొరపోయినప్పుడు, పరుగు పోయినప్పుడు, అసహాయ స్థితిలో ఉండి ఏమీ చేయలేనప్పుడు, శత్రువుల చేతికి చిక్కినప్పుడు హరినామానికి మించి వేరే దిక్కు ఉండదు. ఆపదలు వచ్చినప్పుడు, దిక్కుతోచక గందరగోళ స్థితిలో ఉన్నప్పుడు, పాపం చేసేటప్పుడు, భయం వేసినప్పుడు గోవిందనామం తప్ప ఆ బాధ తీర్చగలిగింది ఏదీ లేదు. ఖైదు చేసి జైల్లో ఉంచినప్పుడు, చావుకి దగ్గరలో ఉన్నప్పుడు, లెక్కలేని అప్పులు చుట్టుకున్నప్పుడు, ఇదైతే ఇప్పటి కాలంలో సర్వసాధారణం అయిపోయింది. ఈఎంఐల కోసమే సంపాదన చేయాల్సిన వారు ఎందరో ఉన్నారు. ఇలాంటి సమయాల్లో ఆ వెంకటేశ్వరుని నామం మాత్రమే దిక్కు. లేదు కాదు అని మొండిగా ఉంటే ఆ బాధలు తగ్గడం కష్టమే. ఈ కీర్తనలో అన్నమయ్య చెప్పినట్లు ఇలాంటి సందర్భాలలో మనిషి భగవంతుణ్ణి స్మరించక, నమ్మి నిలబడక చావుని ఆశ్రయించేవారు తక్కువేం కాదు. అవమానంతో, అప్పుల బాధలతో, ఉద్యోగ వ్యాపారాల్లోని ఒత్తిడితో, భార్యాభర్తల గొడవలు, ఇలా ఎన్నో కారణాలతో చనిపోయే వారి సంఖ్య చాలా ఎక్కువే. కానీ ఆ గోవిందుణ్ణి మనస్ఫూర్తిగా నమ్మి శరణు కోరిన వారికి ఆయన ఏం చేస్తాడు అనేది ఒక అద్భుతమైన అనుభవం. ఎందరికో ఆ అనుభూతి రుచి తెలుసు. అది తెలియని వారు భక్తితో, నమ్మకంతో ఆయన శరణు కోరి వారి కష్టం నుండి బయటపడాలని అన్నమయ్య రాశారేమో ఈ సంకీర్తన. అలాంటి వారు ఈ కీర్తన వినాలని ఆ వెంకటేశ్వర స్వామిని ప్రార్థించుకుంటూ. ఆకటి వేళల అలపైన వేళల, ఆకటి వేళల అలపైన వేళల, తీకువ హరినామమే దిక్కుమరి లేదు. ఆకటి వేళల కొరమాలి ఉన్న వేళ, కులము చెడిన వేళ, కొరమాలి ఉన్న వేళ, కులము చెడిన వేళ, చెరబడి పునరులచే జిక్కిన వేళ, ఒరపైన హరినామమొక్కటే గతిగాక, మరచి తప్పినదైనా మరి లేదు తెరగు. ఆకటి వేళల అలపైన వేళల, ఆపద వచ్చిన వేళ, ఆరడి పడిన వేళ, ఆపద వచ్చిన వేళ, ఆరడి పడిన వేళ, పాపపు వేళ, భయపడిన వేళ, ఓపినంత హరినామమొక్కటే గతిగాక, మపుదక పొరలిన మరి లేదు తెరగు. ఆకటి వేళల అలపైన వేళల, సంకెల పెట్టిన వేళ, చంప వెలిచిన వేళ, సంకెల పెట్టిన వేళ, చంప వెలిచిన వేళ, అంకెలుగా అప్పుల వారాగిన వేళ, వెంకటేశు నామమే విడిపించగతిగాక, మంకు బుద్ధి పొరలిన మరి లేదు తెరగు. వెంకటేశు నామమే విడిపించగతిగాక, మంకు బుద్ధి పొరలిన మరి లేదు తెరగు. ఆకటి వేళల అలపైన వేళల.
పాదపైన వేళ